아 신나서 무심한 듯 삶의 무게를 여기다 머리 왜 이렇게 두꺼거든? 야 원래 이랬어요 야 원래 이랬어 너 땀 땀 땀잖아 이거 왜 찍으면 찍지 말아 건방진 거 봐라? 민경이는 어? 저거 봐 아 포극상 너 다 찍혀서 너 이거 빼박이야 빼박 빼박 캘트 시 아 이렇게 저희 닮았죠 뭐야 진짜 지능적이다 아 진짜 높았다 진짜 높았다 안녕하세요 몇 달았던 거 같다 안녕하세요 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 배주의Mon호주 야